也川普要求伊朗无条件投降，哈米尼讲绝对唔。美国敢会爱哈米尼来死？川普讲目前也无一个拍算。好，暂时无一个拍算。不过川普强调讲，哈米尼秘伫倒位，伊是清清楚楚。也即个哈米尼到底是虾米人？哈米尼伊今年86岁，6款要40档，伊毋若创造伊朗的即个政体，佮发展核子武器。不过因为区域的势力变弱，人民佮想要推翻政权，即马即个领袖恐惊是要行无路啊。ملت ایران در مقابل جنگ تحمیلی محکم میایسته همچنانی که تا حالا ایستاده در مقابل صلح تحمیلی محکم میایسته ملت ایران در مقابل تحمیل تسلیم هیچ کس نمیشه 面对川普虽无条件投降这个要求，哈米尼透过国家电视台发表全国演讲，就抓伊朗绝对袂投降。虽然伊朗有总统，毋过最高精神领袖哈米尼则是换国家的人。1989年，迄个时阵担任总统的哈米尼继承伊个何美尼担任伊朗最高精神领袖。伊甲伊斯兰革命了后所开创的伊朗政教合一的何美尼，拢是专家会议所选出来的阿亚图拉，也就是什叶派伊斯兰教当中最高级的神职人员。伊演过伫总统任内，也捌带伊朗拍过8年的两伊战争，尾也正做精神领袖。伊也伫中东建立代理人武装联盟，佮扩大飞弹甲无人机制造能力。毋过1981年，伊也捌伫一场暗杀当中，伊的正手骨血失灵。2002年，国际社会头一摆公布伊朗的秘密核设施，尾也伊朗的核问题开始成做国际关心的重点。以后过60年，哈米尼甲伊朗一直拢互国际制裁，尤其伫中东地区一直正紧张的时阵，伊个以维权镇压国内的抗议运动，坚固家己的政权。就连哈米尼流亡伫法国的孙仔莫尼德哈尼，都认为应该趁一届，即群甲伊斯兰共和国消灭。plus vite c'est terminé, mieux c'est, et il faudrait que ça se termine. 目前川普也无针对斩首哈米尼做决定，伊朗的盟友罗西亚总统普廷嘛故意无讲这件代志。敢若以色列总理纳坦雅胡最近接受美国福斯新闻网专访时阵，表示应该由伊朗人民家己完成政权的改换。پایان جمهوری اسلامی، پایان جنگ 46 ساله آن با ملت ایران است. دستگاه سرکوب رژیم در حال فروپاشی است. تنها یک خیزش همگانی لازم است تا این کابوس برای همیشه پایان یابد. 巴勒维王朝的末代王族瑞莎巴勒维大声喊民众爱趁机会终结阿亚图拉的政权。多年来，伊一直是反对伊斯兰共和国的重要人物。不过，包括波士顿大学伊朗问题专家阿奇奇在内的学者拢表示，不管人民起义，还是某一个流亡人士回国接掌政权，这拢无实际。搁再讲，伊朗内部的权力早就由几个争夺接班权的派系掌握。国家哈米尼捌伫2003年颁布教令，谴责核武甲化学武器。万一哈米尼去互人斩首，就惊伊朗会更加坚定行上核武的路。公司新闻，翁子梅编译。